안녕하세요. 한의원 두이비안 원장 이우정입니다. 비염 축농증 치료를 할 때요. 정말 수술로 구조를 망가뜨리는 치료를 하지 않아야 되는 이유를 안구 건조증과 연결시켜서 설명해 보도록 하겠습니다. 안구 건조증으로 고생하시는 분들이 많은데요. 눈에서 열이 나요. 근데 어느 부분에서 열이 나냐 하면 눈의 앞부분에서 열이 나는 게 아니고 눈 뒤에 망막에서 열이 나거든요. 몸에서 가장 단위 면적당 산소 요구량이 가장 많은 곳이 뇌도 아니고 심장도 아니고 눈 뒤의 망막인 거예요. 왜냐하면 망막에는 1억 개 이상의 빛 감지 세포와 100만 개가 넘는 시신경 세포가 촘촘하게 분포해서 우리 몸에서 가장 대사가 많이 일어나는 그런 부분이 바로 눈 뒤의 망막이거든요. 왜냐하면 손바닥 감각이 예민하다고 하지만 요 정도밖에 감각을 못 하잖아요. 근데 눈의 망막은 이 화면을 실시간으로 계속 비디오를 찍으면서 정보 처리를 하기 때문에 가장 에너지 소비량이 가장 많은 곳이에요. 그래서 눈 뒤에 망막에서 열이 나는데 그 열을 혈액순환을 받고도 시킬 수 있지만 어떤 구조로 되어 있냐면 숨을 쉴 때마다 눈 위로, 눈 옆으로, 눈 밑으로 게다가 눈동자가 여기 있으면 눈 뒤의 공간, 이 공간으로 숨을 쉴 때마다 바람이 통하면서 눈에 열을 식힐 수 있는 그런 구조로 되어 있는 게 코와 부비동의 구조였다는 거죠. 가만히 보세요. 눈이 여기 있으면 눈 뒤에 이 공간, 이 사골동이라고 하는 공간은 칸막이가 굉장히 많아요. 이 부분에서 눈에 열을 식혀주는 양이 굉장히 더 많은 것 같아요. 왜냐하면 이 코라는 구조가 단순 호흡의 통로가 아니라 열교환 장치인데요. 눈에 열을 식히기 위해서는 눈 뒤에 이 사골동이란 공간에 가장 칸막이가 많아요. 근데 비염 축농증 수술을 할 때 이 칸막이를 훼손시키는 수술을 하기도 하거든요. 만약에 그렇게 치료를 하게 되면 열교환 장치로서의 기능이 떨어지기 때문에 안구 건조증 치료에 있어서 비염 축농증 수술을 하게 되면 영원히 그 기능이 저하될 수 있습니다. 그래서 구조적으로 망가뜨리는 그런 수술은 권하지 않고요. 그렇게 말씀드릴 수 있는 이유는 이제 수술을 하지 않아도 비염 축농증을 치료할 수 있고 안구 건조증을 치료할 수 있는 방법이 나왔기 때문입니다.